จีน่าจนไปนั่งอยู่ใน เตียง ซุ่มแซวอีกจ้า ซุ่มแซวอีกจ้า วันนี้เราจะซุ่มแซวแกงหน่อไม้เด้อจ้า พี่น้องเฮากะ สบายดีเด้อ สิกินซุ่มแซวกันไปจนฮอดวันที่ 1 ที่ 2 พุ้นแหละพี่น้องเอ้ย แต่ฝนตกสองมื้อแล้ว แม่นงาน ตีสว่างจ้า นั่งขึ้นไปปีนพุ้น เป็นอะไรอีน้อยสายแพร ปีนจนมันได้แผล โอ้ย เป็นตารู้ตนเนาะ เป็นตาอยากให้บักน้อยๆมาเอาลิ้นเลียให้เนาะ คือสิเศร้าไว้ มันเก่งได้ มันปีนกกกอไผ่นั่น มันบอก เลี้ยง อาชีพเก่า คันเว้าอยากติดเสื้อ มันยังไปหาเขาตะล่อนตะล่อนอยู่ ติดเสื้ออย่างอีน้อย สีเขียวที่ เสื้ออันเลขบวกเบ้า เลขบวก พร้อมบวก พร้อมบวก มันก็พร้อมบวกโลด อีแล้วผมบวกอีกตัวนี้ได้นี่ อ้าว มื้อนี้เขาเจ้าคือแล้วไวแท้ จักโมง มัน 11 โมงครึ่ง เอานั่นๆเหรอ เออ แสดงว่าพอดีซะ ฉันรู้สึกว่ามันยังเช้าอยู่ พอเฮาปะท้องกะหาหน่อไม้สิปังแกง ไปเฮ้ย ไปเก็บบักอื้อ เก็บบักอื้อ เก็บฟางบักอื้อ บักบวบ ให้เปลี่ยนคำเว้าเล็กน้อย นี่ก็สิได้หยุดแล้ว กำแพงคุณมาที่โตคุณสิได้เฮ็ด กำแพงค่ะ เบิ่งแน่พี่น้อง เฮือนน่ะบ่ทันได้แล้ว เฮ็ดกำแพงแล้ว กำแพง สะอ่อนเพิ่นเด้ เขาน่ะ หัวเอ้ย บัดนั้นเฮ็ดข้าวปูเฮือนเพิ่นว่าสะอ่อน เขาได้เฮ็ดเฮือนอีกแล้ว บ้านเพิ่นเพิ่นว่าเฮ็ดกำแพงอยู่ ก็ยังบ่ได้ให้หมู่สะอ่อนบ่ บ่สะอ่อน ฉันบ่ฉันแฮงก็จัดงานดองอันยิ่งใหญ่อลังการ บ่สะอ่อนเลยบ่ เออ เปลืองหลาย น่ะ นี่เฮ็ดเฮือนก็บ่เปลืองบ่ซะ เฮ็ดเฮือนให้ก็เบิด 200,000 300,000 แล้วบ่เปลืองบ่ เอ้า กำแพงเขาก็ได้ คอนกรีตเขาก็ได้ เบิ่งนี่ เออเนาะ มาพร้อมกัน มันพร้อม เฮือนก็บ่ได้มีขี้ฝุ่น ถือหวย เหลือแต่รถเอาหวย เหลือแต่ลูก ชื่อบ่มื้อนี้บ่ยังมาบอกแท้ บ้า เขามีถือเมื่อกี้นี่เขาก็เบิด 200 ถูก อีหยังก็แล้วเบิดเลยล่ะ อีหยังก็แล้วเบิดเลยล่ะ เอาลูกบาดนี้ล่ะ เลขงูก็เลขยาคูเด้อพี่น้อง มื้อวันจันทร์ก็มี วันพุธเนาะ บ่น้ำ 26 66 10 50 90 32 72 29 69 ซื้อไปโลดนี่ตั้งแต่ 5 โมงฮอดเลขลาวกึกโลดค่ะ งูเห่าเขาเลื่อนป่าเซ่เรา แล้ว 464 ออกไปแล้ววันก่อนนะตอบ ก็จะไปซื้ออีก ไปเก็บ เอามาเลยหน่อไม้น่ะ เอาไปให้งัว ฉันฝันว่า กระตาน่ะ เก็บใส่กระตา ตีเป็นเลขก็ได้ไหม ไปฝันว่าคนได้โอนเด็กน้อย เด็กน้อยก็ 01 01 กับ 11 เด็กน้อยผู้หญิงผู้ชาย เอาเจ้าคือบ่เบิ่งเอาอวัยวะเพศมันแน่ แล้วก็บ่เปิดเบิ่งหำมันแน่ เออ เปิดฝันเห็นเรื่องมาก่อน อ่ะ นี่ก็ฝันเห็นพ่อ คิดฮอดพ่อบ่ หรืออยู่นำพ่อบ่ สงสัยเราดีใจว่าลูกสิได้มีอ่ะ นั่งยิ้มอยู่ได้เฮ้ย มื้อคืนนี่แหละสิพ่อนะ สิได้กินข้าวฮีดบ่ บ่ได้เข้า ฉันบ่ได้ฝันเห็นเราตั้งแต่ ดีใจแล้วล่ะ สิได้หลานแล้วเนาะ ล่าสุด แต่งเลย ล่าสุด เธอน่ะเอาก่อนโลด อย่ามาใส่ฉัน ฉันยังบ่ทันได้พร้อมเฮือน ก็บ่ทันได้มี อ่ะ ได้แต่ผัว ล่าสุดที่ฝันเห็นก็ตั้งตอนมาหาเมียวันแรกน่ะ แล้วก็มาฝันเห็นอยู่ตอนสิแต่ง บ่แม่น เฮ้ยบ่มี ดีใจหรือว่า โอ้ กูบ่พร้อม บ่จัก กูอยากได้หลาน แม่มึงสิเอาหลานให้กู ป๊าด เดี๋ยวนี้ไปเอาดอกผักติ้วมาใส่บัด สิได้ขอบพี่แต่ได้เฮ้ย มา มา มาเก็บ ไปสวนใส่บาตร ป๊าด ในไสนี่นะ ในห้องเฮานะ พี่น้อง ซากุระ ดอกซากุระ งามมากเลย หมากอันนี้ตู้นะ หมากนึงอันนี้นะ เออ ปิด เออ ปิดเอาอันบักอื้อกับอันนั้นละ โอ้ย งามเด้ อยากกินก้อยซุปกระป๋อมเด้ จะไปเก็บเอาผักอันนี้ โอ้ย อันงัวเดี๋ยวก็จะแม่นฮวน ให้เปลี่ยนคำเว้าเล็กน้อย แม่มอสน้อย I love you เก็บเมื่อวานนี่ เก็บเมื่อวานนี่ ตรงหมดอีกแล้วบางนั้นนี่ ยำย่างอยู่ ยังสมาหลายแท้ และหักเพี้ยเข่าอะไรบางนั้นนี่นะ ปักถั่วเด้กำลังเป็นอยู่ เข่าแล้วเบิ่งมื้อวานนี่เพี้ยมันเข่า เอา โอ้ย กระป๋อมนี่ตัวบักใหญ่นึงนี่ โอ้ย พุ้น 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 มันแล่นสู่เขากกอกแล้ว นั่น ไปแล้ว กระป๋อมเขาแดงตัวใหญ่นะ อุ้ย ฝนตกแล้วกระป๋อม มาเอากระป๋อมแม่ มีเยอะ โอ้ย เพิ่นปลากระหล่ำข่อยนะ ตัวนี้น่ะตายอีหลี บ่ได้ มีแต่มื้อนั้นก็ถอน ถอนนี่เนี่ย ใส่มันสิ เอาหมากนี่ เอาหมากนี่ เฮ้ย หมากบ่งามนี่ นี่ เอาลูกนี้ เอาลูกนี้ ตั้งทางมันบ่ได้บ่ เก็บเอายอดมัน หนึ่งหมากจ้ะพี่น้อง เอาไปแกงใส่หน่อไม้ ยอดมันก็เอาเฮ้ย เด็ดเอาโลดยอดมัน ยอดฟางมันด้วย หมากบวบสองหมวกสามหมากหนึ่งนะ แล้วทำถนนก็ วันนี้ก็เสร็จไป เหลืออีก 2 วัน เออ เอา เก็บเอาโลดยอดมัน เพราะว่ามันเป็นหมาก มันคือสิบ่นั่นแหละ มันบ่ได้เลยล่ะ มีแต่แล้วเวียกแล้วจั่งหาผักมาลงใหม่ ขอสั่งผักอันนั้นมาใหม่เฮ้ย ผักกวางตุ้งดอกไม้ไฟ โฆษณานะ ว่ามันจะเป็นไหม ช่วงนี้สีแนะ โอ้ ดอกฟางมันหลายอยู่เลย เหยียบเครือมันนะ สั่งหยัง ไปสั่งอีนั่นเด้ หมากเขือ หน่วยยาวๆ โอ้ย ข่อยสั่งแล้ว เจ้าสิสั่งมาหยังนั่น ข่อยสั่งมาแล้ว แต่มันบ่ทันได้อันนั้น ยังเป็นบ้าไปสั่งอยู่ ผู้จะแม่นเอาแก่ อย่าเอาแก่หลาย โอ้ย หมากน้อยๆ เอาเลยเนาะ ใส่ นี่ เอาโลด มันบ่เป็นเลยแหละ มันมีแต่สีเหลือง บักอื้อน้อยเนี่ยไปแกงใส่ ให้เปลี่ยนคำเว้าเล็กน้อย เก็บเบิดเลยเหรอ เก็บแล้วแหละ บักอื้อเนี่ย เพราะว่า เก็บเอาไว้เลย เก็บไปเลยโลด ว่ามันได้กี่ลูก ถ้ามันได้กี่ลูกทุกคน หมากอื้อเพิ่นเนี่ย แล้วเราก็ปานำโลดก็ได้ พดน้ำไว้กินดอกข้างมัน ผูกพาดมาให้ ให้เปลี่ยนคำเว้าเล็กน้อย ใส่ยังจักหมากไปเอา เก็บนะ สี่แล้วนี่ เออ เฮาเก็บไปใส่อันเห็ดหวานมันน่ะกะลูกหนึ่ง หน่วยนี่ใหญ่แฮง อันนี้ใหญ่กว่าหมู่ กระตูดกระตีนอันนี้ละมัน ยังใส่อีก แล้วก็อยู่กลาง มีอีกเหรอ นี่ใส่ เดี๋ยวหน่อยนึง เออ ติดเลยบ่หมากนี่กะ ติดเลยบ่นี่มัน หรือว่ามันยังอ่อนอยู่เลยเฮ้ย เออ เอาไว้ก่อนตอน เอาไว้ก่อน แล้วก็อยู่นี่ ใส่ นี่เดียว เอานั่นๆ บ่ขอน้ำบ่เฮ็ด ผมห้องไว้ ใหญ่อยู่ ยังสองหมาก ให้ใส่อีก หมากหั่นกับหมากน้อยนะ เบิดเลยบ่ เราเอาไว้ก่อน นี่ไง ไปขายหมากละ 20 บาท 30 บาท แก่แล้ว เอาโลดมันอื้อหน่อยนี่นะ มันบ่ย่างหรอก มันมีแต่แนวมันมาจ่อมัน แนวดอกฟางมันหลายๆ ให้เปลี่ยนคำเว้าเล็กน้อย แม่นหมอสะน้อย I love you ใส่ มานั่นนี่เก็บแหละ เอาไปแกงเลยก็ได้ว่านั่นนี่ ยังจักหมาก ยังสอง ยังสอง เหลือสองลูก โอ้ย จักตะกี้ว่าเป็น 10 ผู้ เหลือซ้ำ ยังสองหน่วย เหลือแค่สองลูกเอง ผักบุ้งนี่ก็พอกินเลยนะเฮ้ย ฉันเก็บไปกินกับผม เปลี่ยนคำเว้าเล็กน้อย ให้หมอสะน้อย I love you โอ้ย จะเป็นลีปะครับ ผูกเอาแก่ก็ได้ เอายอดมันนั่นแหละ เฮ้ย ฮ้อนเด้ ไปพักโฆษณาสักครู่ค่ะทุกคน โอ้ เต็มกระต่า แกงใส่หน่อไม้เบิดในอี ฮะ นี่หมากใหญ่ ก็นี่แหละมีสอง อันนี้ใหญ่สุดแล้ว อ่ะ ปานนี้บอกว่าให้ปิด หมากละ 10 บาท โอ้ย โอ้ย มันสิพ่อขาย ขายใช่ไหม 10 ตัวขาย แต่ซื้อ 4 บาท หมู่ก็ขายให้เองหน่วยละ 100 พุ่นแหละเฮ้ย พี่น้อง หน่วยบ่ใหญ่ เป็นไง ส่ำนี่ก็ 15 บาทนี่นะ อันนี้ก็ 10 บาท ขอละ ขอโทษ ขอโทษนะ ที่ว่า 10 บาทเลย หมู่ก็อยากซื้อ 10 บาทเลย เจ๊แม่นอยากซื้อถืกเนาะ น้อยๆ กระตุกกระตับ เฮ็ดกำแพงนั่นเบิดเท่าใด บัดซื้อหมากอื้อนำหมู่หั่นนะ อยากได้หน่วยละ 10 บาท 15 บาท หน่วยน้อยๆ จุบ่เห็นเว้าคนหลังแง่ของแม่โตมันโตมาแล้ว ไปพี่น้อง ไปทุบหน่อไม้ต้มก่อน อันนี้คือดอกฟางแล้วก็หมากน้อยๆ มัน เฮาสิแกงใส่ แกงแซ่บๆ พี่น้อง มวยคอยสิกินแต่หมากอื้อ มันก็แกงหมากอื้อวะ บ่เห็นบ่เขาปิดกันยังหมากอื้อน่ะ แต่ที่ใส่เบิดหมาก หนึ่ง สอง สาม สี่ ห้าหน่วยเนาะ ใส่หมากหนึ่ง เอาใส่แกงหน่อไม้หมากหนึ่งพี่น้อง เลือกหมากใหญ่ก่อน เพราะว่าหมากบวบก่อนอันนี้หันหลาย เช้าฝนเราเก็บเอาไปออมเบิด หลานสาว ใส่ปุ๋ยย่างอยู่หมากหนึ่งอันนี้นะ เนาะ หลายบ่อยู่ในต้น รถไปจองมันทำไมเนี่ย เห็นรถจอดพวกพี่ใช่ปะ ถ้าเราบ่ได้ลงไปเบิ่ง งามแฮงนี่พี่น้อง หลายนี่ งามแฮง ก็เพื่อฮอดมื้องานน่ะ ซ้ำนู่นนี่ก็มี พอดีเลย เอามากินกับลาบ คนเราสิเป็นผู้เก็บมาแล้วก็เลยสิบ่เก็บก่อน คนว่าเขาสิไปตัดเอา มาจ้า ตอนนี้เรากำลังจะทุบหน่อไม้กันนะจ๊ะทุกคน เอาพี่น้องไม่แกงแซ่บ จ้า คันสิจักมันบ่ได้พี่น้อง เพราะว่ามันน้อย มีแต่แหนง ตอนนี้เราก็จะแกงกัน ตะกี้ว่าสิไปหาตัวเราเพิ่มแล้วก็บ่แล้วพี่น้อง พอดีแซ่บเนาะ แกงพอดีขึ้นฮอดพี่น้อง พอดีแซ่บ ห้วยทาซื้อนี่ก็เท่าไดนี่นะ เกือบโลผมไปจักดอกเฮ้ย เออ 50 บาท 60 บาทถึงได้นี่ ก็ยังได้กินยอดมันอยู่ด้วยพี่น้องนี่ ยังก่อดีจ้า นี่ก่อตัวนี้ยังสิได้เอาลงอยู่นี่ หรือว่าแนวใด หรือว่าไปให้ไก่นอนบ่ เออ สิว่าจังได๋ว่ามัน นางบอกว่ามันบ่มีรถแมคโครไกลมา อันที่จริงนั่นขาเอาลงน่ะก็ขนได้เนาะ ทำไมเนาะ เกิดเฮาก็บ่ให้มันขึ้นสูง อันนี้ก็ถ้าลุงคันบ่ทางนี่ก็บ่ได้กินเลย เออ ละทางบ่ตัวนี้นะ เราเป็นคนทาง เราตัดลง แล้วก็พากันดึง คันตัดมันก็สิป่งอยู่พี่น้องเอ้ย แต่ว่าเนาะ คือว่าอะไรก่อนเอาไม้มันก็มีมงมีน้ำ ยากๆ แน่น้อยนึง ตั้งแต่มื้อทางนั่นเฮาบ่ได้เบิ่งเลยว่ามันมีหน่อไม้ มันสิมีหลายขนาดนี้ได้ ก็พอได้กินย้อนอยู่จ้านะคะ ได้กินย้อนเพิ่นอยู่นะ ก่อนเอาไม้ตัวนี้ก็แต่ละเทื่อก็ขึ้นอยู่กับบ่ค่อยสิว่าสิได้หลายดอกพี่น้อง ได้เฮ้ย จ้าพี่น้องกา ก็หลายเติบอยู่เด้อในบาททุบก็ได้นี่พี่น้องจ้า ตอนทุบนี่ก็หลายอยู่ อู้ พอดีแซ่บแล้ว แกงใส่ข้าวเบือหลายๆ แล้วก็ใส่หมากอื้อ หมากอื้อยอดผักบวบจ้า หมากบวบพี่น้องใส่หลายอย่างแซ่บๆ จ้า เฮาก็จะปนกัน แต่บ่มีกระดูกหมูเนาะ จ้า มื้อนี้ไอ้แขก เอ้ย มื้อนี้ไอ้แขกอันนั้นบ่ มื้อนี้ไอ้แขกเราขา เออ เราเสือดหมูบ่แม่นบ่เบิ่ง ฉันถามไอ้แขกเบิ่งเนาะ เพิ่นสิเอาหา ว่าเราไป ตู้มีบ่ปะนี่ โอ้ เออ เอากระดูกงัวแล้วเฮ้ย เอากระดูกอ่อนใส่ ใส่ เอากระดูกงัวหั่นแหละ ให้เพิ่นทุบก่อนพี่น้องจ้า จังมาต้มอะไรยังไงอีกจักหน่อยหนึ่งนะคะ โดย เราก็จะต้มเนาะ ผู้ดีแกงแซ่บ บ่หลาย อู้ จังนี้บัดแกงหลายเด้อ บัดเฮาเหมือดหลายอย่างนั่น มีแต่อันนี้นะ พี่น้อง เครื่องเคียงมันแบบ แซ่บๆ พี่น้อง มื้อนี้แซ่บๆ เฮาใส่เครื่องเคียงหลายๆ พี่น้อง ใส่ผักกะแยงแห้งเอาเนาะ มีผักกะแยงแห้ง กระดูกนำพี่น้องนี่ ใส่กระดูกนำแซ่บๆ พี่น้องเบิ่งแน่ แช่น้ำไว้ก่อน ตายามันก็แกงเป็นตายา เป็นตามันอยู่ได เป็นตามัน น่ะ เป็นตามันอยู่ได โอ๊ย เป็นตาเกิดนี่แหละ มันสิเอาหินไปจะได้มาต้มห้อง ยิ้มก็ อันแก้มก็มีคนเอาแก้ม แม่เสี่ยวเจ้าต้องตบหน้าลาวงามๆ แน่ใด เพราะว่าแม่ย่าสิมาเบิ่งว่าลูกสะใภ้สิงามส่ำใด เพิ่นว่า เออ เขาตื่นเต้นกันเยี่ยๆ เยี่ยๆ อยู่ เขาอยากมาเบิ่ง ใส่กับปูนมาโบก ปูนมาโบก ปูนหนทางเลย อีแม่ โอ้ย ได้เฮ้ย มัน อีแม่ตื่นเต้นกว่าลูกซ้ำ ลงลอย นี่กูเอาอันนี้ได้ที่กับปะเห็นบ่ มันก็เห็นเลย ไผเปิดบ้านเนาะ เฮ้ย เจ้าเสียด ยอมรับเลย สูงยาวเขาตึงเลย เจ้าเสียดผมแนวใดให้ลาว ตึง ลาวหัวล้าน เจ้าเสียดผมแนวใดให้ลาว กะแบ่งกะมาดีนี่แหละ เฮ้ย เสียใจเนาะ ขึ้นกับว่านี่ นั่นเด้ มึงอย่าวิพากษ์วิจารณ์ โอ้ย ล้านห้างล้านเงิน สิแต่งหน้าคือกัน เออ สิงามกว่ามึง เฮาอย่าน้อยใจว่าหัวล้าน เฮ้ย เขาบอกว่าแบบนี้ล่ะ เขาสิมีไปหน้า เขาว่า อันนี้งานนี่ เออ ลองโตเสี่ยวนะเด้อว่า ถ่ายแล้ว ถ่ายแล้ว ลองโตเสี่ยวว่าบ่ มันโซ เอ้ ย มันโซว่า โอ้ย โซ จะว่าไปกับผู้สาว น้องโทนน่ะ เจ้า โอนมาผูกแขนละ 500 เออ แม่เสี่ยวละ แม่ เอ้ย ป้าเสี่ยวโลละบ่มาบ่ได้ใดมื้อนั้นนะ โอ้ย สิมาได้ ต้องให้ลาวมานำ มาให้กันยาก มาน้อยหนึ่งก็ยังดี น้อยหนึ่งแล้วมา ก็สิไปคล้องยังบอก แล้วกันเพื่อน ไม่เสียมากกับพ่อ แม่นอยู่ ก็เมื่อรอบเพลงกับมีคิวแต่งหน้าต่อได้เฮ้ย ติด ได้ แห่งซึ่งสาววันสิมาแต่งหน้านำ สาววันก็สิมาแต่งหน้า มันสาววันสาวแสง แล้วก็จะโมงเขาก่อน ม่วนเคย 7 โมง 9 โมงอยู่แล้ว 9 โมงเนาะ ปกติเลิกก็ 9 โมงแม่นบ่ เลิกปกติเลย บ่แล้วมันก็แล้วแต่ อ๋อ เออ เจ้าน่ะวันอาทิตย์บ่ เออ บ่เป็นหยัง แต่เช้าอยากช่วยก็ได้ บ่แม่นวันเสาร์วันอังคาร อ๋อ อันวันเสาร์วันอังคารน่ะต้องบ่ได้ วันแข่ง อีแม่มาฮอดยามใดก็เข้ายามนั้นนั่นแหละ เอ้า ก็เบิ่งเลิกผู้เฒ่าเพิ่นว่า ก็ตามผู้เฒ่าเพิ่นว่านั่นแหละ หมอสูตรมาพุ่นล่ะ ใส่มันหมากเลย ใส่เบิดโลดเฮ้ย บ่าวเอื้อว่าใส่เบิดหมาก เป็นตามันอยู่ใด ใส่บ่ เจ้ามันบ่ไปทางซ้ายอัน พ.ศ. จีนนี่มันไปทางอันซ้ายฟอเฮ้ย นั่น เจ้าก็แต่งใส่ฟอ ฟอหยัง เสื้อ ฟอคน ฟอคน พี่น้อง ฟอ ฟีดเฮ้ย มึงน่ะเลยร้อน มึงสิแต่งกูอะไรก็ได้ แม่เจียว แม่เจียวร่อนสิแต่งเจ้าซ้ายฟอเด้อเฮ้ย บ่แม่นว่าซ้ายหวานซ้ายหยังใด เออ ค่อยเดี๋ยวว่าช่างปูนมาลูกเด้อ ลองลองมา มันอาจสิเฮ็ดหน้าบูดๆ ว่าจะทราบบ่ยิน ก็มันอาจสิเห็นอันริ้วรอยแห่งความ เจ้ามีรองพื้นเบอร์ใดเจ้าก็โบกเข้าไปแม่เสี่ยว เออ ให้มัน กิด 40 ปี 38 อย่ามาให้สร้างเด้อนะ นั่นเด้ ได้ 20 ปี กูก็นึกแล้ว ได้บ่ เออ เขาจะให้ได้อีกแล้ว กูมันสิให้ได้บ่ รองพื้นธรรมดา บ่ได้โบก หน้า 40 แต่ว่าอยากได้ 20 เออ โกง สิได้แล้ว อันนี้คือผักขาบ่นี่ มัดเท่าใด ใส่แต่ผักขาน่ะพอ มัดจักบาท มัดจักบาท แต่น้ำปลาแห้ง โอ้ น้ำปลาแห้ง ใส่ผักขาพี่น้อง เออ บ่าวเอื้อว่าใส่เบิดหมาก มันแซ่บๆ ลายบ่เอาไม้นะ เอาไม้นะ หลายอยู่ ถูกแล้ว ก็หลายอยู่ใด ถ้าซื้อโลหนึ่งแม่เสี่ยวหน่อไม้ ถ้าซื้อก็โลหนึ่ง เอาแต่ใน โลแก้ว เอาแต่อยู่ได้นี่ เออ เอาแต่อยู่ในกอที่ลุงคันเราถาง ลองเบิ่งคันโทรคันแชทไปบ่ยากสิมา เดี๋ยวแกงแล้วเดี๋ยวสิแชทหา ให้มากิน ถ้าจะว่างมาหวา แม่พี่น้องของใส่นะ ใส่ทั้งหมาก ใส่ทั้งยอด ใส่ทั้งดอก ใส่ทั้งหมากหน่อยมานำพี่น้อง แล้วก็มีหมากบวบนำได้พี่น้อง มีหมากบวบใส่ผักขาเอา เพราะว่ามันบ่มีผักขะแยง โอ้ย แป๊บเดียวมันก็จืด ต้มนั่นต้มแต่เฮิงละใด ตอนนี้ใหญ่แล้วเนาะ หม้อมันเดือดหรือยังบ่ฮู้ หมากละ 20 บาท 20 บาทพี่น้องนี่ หมากใหญ่ก็ 50 หมากน้อยก็ 20 บาท ขายวันนี้รวยวันนี้รวยวันนี้ขายวันนี้ ผลงานพี่น้อง ผลงานเจ้าของ ผลผลิตเจ้าของเองพี่น้อง ยังปิดบ่เบิดเด้อพี่น้อง ยังเหลืออยู่สองหมากสามหมากอยู่ในเครือ เบาเอื้ออยากได้เด้อเฮ้ย เพิ่นอยากได้ไปต้มหวาน ไก่เลี้ยงเป็ดอันนี้โลละ 100 ไก่ อันนี้เฮาสิใส่ตำพี่น้อง เพราะว่าซื้อนี่มานำ เสื้อเสี่ยว ไก่กูกำลังสิออกลูก ตั้งแต่มื้อ งามแฮง เอาหมูเขากูบ่ได้พ้อมึงนั่นกินว่าเลี้ยงไก่ นั่น กลัว ไปพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ตอนแกงทั้งสอง เอาตัดออกเด้อตอนเว้า เว้าหยัง ตัดหยัง เว้าหยัง เว้าน้ำ เว้าตอนใด เว้าอีหยังตอนใด โอ้ยบ่ได้เข้ามาเบิ่งดอก ตอนชื่องัว ไป ตัดออกเด้อ บ่น่า บ่ได้เปิด มึงเว้าได้ได้นี่นะ เออ จะเว้าแล้วนี่นั่นเขา ข้อยสิได้ตัดออก เออ มา ข้อยสิได้ไปตัดออกอีกแล้ว ได้ไปตัดอีหลีแล้ว ข้อยบัดนี้ได้ไปตัดอีหลีแล้ว ข้อยบัดนี้ อ้าว เห็นบ่บัดนี้ เออ อุกอังทางใจไปพี่น้อง เออ อำลาพรากจากแล้วพี่น้อง ตามคลิปหน้าพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม ของกิน ของใส่หลายหลายพี่น้องมึงเนี่ย